ఈ ధరల గురించి ఇలా మనం కలెక్టర్ ఆఫీస్ ముందు ధర్నా పెట్టాం. ఈ అన్ని కూడా ధరలు తగ్గించాలని నరేంద్ర మోడీ ప్రభుత్వాన్ని డిమాండ్ చేస్తూనే ఈ రాష్ట్ర ప్రభుత్వాన్ని కూడా విజ్ఞప్తి చేస్తా ఉన్నాం. చెప్తా ఉండు రేవంత్ రెడ్డి గారు హైదరాబాద్ లో 1,00,000 ఇందిరా మిల్లు కట్టిస్తా అంటా ఉండు, ఎక్కడ కూడా జాగలేదని చెప్తా ఉండు. రేవంత్ రెడ్డి గారికి విజ్ఞప్తి చేస్తా ఉన్నాం. అబ్దురాపూర్ మెట్టులో 100 ఎకరాల భూమి ఉంది, 8,000 గుడిసెలు ఉన్నాయి. అక్కడ నివసిస్తున్నటువంటి 8,000 మందికి ఇందిరా మిల్లు కట్టేటువంటి డిమాండ్ చేస్తా ఉన్నాం ఈ ప్రభుత్వాన్ని. అదే కాదు చేవెళ్లలో కూడా గుడిసెలు వేసినారు, అక్కడ కూడా ఇందిరా మిల్లు కట్టేమని డిమాండ్ చేస్తా ఉన్నాం. భూములు ఏమంటావు కదా, ఈ ప్రాంతంలో వేలాది ఎకరాల భూములు ఉన్నాయి, ప్రభుత్వ భూములు ఉన్నాయి. ఎవరైతే పాలకులు వాళ్ళు కబ్జాలు చేసినారు కాబట్టి ఆ కబ్జాల సరే నుంచి ఇడిపించి ఈ పేద ప్రజలకు పంచాలని చెప్పి రేవంత్ రెడ్డి ప్రభుత్వాన్ని డిమాండ్ చేస్తా ఉన్నాం. ఏదేమైనా మిత్రులారా, మనం అంతా కూడా గమనిస్తున్నాం. ఈ పోరాటాలు సిద్ధమై ఉండాలి. ఇప్పటిదాకా సీనియర్ నాయకుడు పుస్తకాల నరసింహరావు గారు ఒక మంచి మాట చెప్పాడు. మన సమస్యల పరిష్కారం అయ్యేంత వరకు వంట కార్యక్రమాలు చేయాలి. చేయకపోతే ఈ పాలకులు ఎక్కడ